އަޅުގަނޑުގެ ނަމަކީ ނިހާޔާ އަޙްމަދު. އެކުވެރިން އަޅުގަނޑަށް ކިޔާ އުޅެނީ ނިހާ. އަޅުގަނޑު މިހާރު މި ކިޔަވަމުން ދަނީ ޖަމާލުއްދީން ސްކޫލް ގްރޭޑް 10ގަ. އަޅުގަނޑު ގިނަ މީހުން އަޅުގަނޑު ދަންނާނީ ރާޒުވާ ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ. ރާޒުވާ ކުޅުމުގެ އިތުރަށް އަޅުގަނޑު އިންޓްރެސްޓް ހުންނަނީ ވާހަކަ ފޮތްތައް ކިޔަން. އެއީ ލިޓްރެޗަރ، ޕޮއެޓްރީ ކިޔަން ވެސް ވަރަށް ޝައުގުވެރިކަން ހުރޭ. މީގެ 2 އަހަރެއްހާ ދުވަސް ކުރިން އަޅުގަނޑުމެން ކްލާހުގަ އިންދާ، ސްކޫލްގަ ކްލާހުގަ އިންދާ މި ސުޕަވައިޒަރެއް އައިސް އެހި ރާޒުވާ ކިރިޔާވެސް މޫވް ކުޅެން އިނގޭ، މޫވް ކުރަން އިނގޭ ކުއްޖެއް ވިއްޔާމު އަންނާށޭ ސިލެކްޝަންއަކަށް އިންޓްރޮޑިއުސް، ޗެސް ފެޑެރޭޝަނަށް އިންޓްރޮޑިއުސް ކޮށްދޭން. ދެން އެގޮތަށް ދިޔައީ އެ ސިލެކްޝަނަށް. ދެން އެ ސިލެކްޝަނަށް ގޮއްސަ ނަސީބުގެ ގޮތުން ހޮވުނީ. ދެން އެ ދުވަހުން އޭރުއްސުރެ ހަމަ ކުޅެމުން މި އަންނަނީ. ފުރަތަމަ ދިޔައިރުގަ އަސްލަކު ނެތް އެއްވެސް ގޮތަކަށް އިންޓްރެސްޓެއް ވެސް. ދެން ހަމަ ދިޔައީ ޓްރައި ކޮށްލުމުގެ ގޮތުން. އިންޓްރެސްޓް ނުހުންނާތީ އަސްލު ދިޔައީ. އެއީ، ޔޫ ނޯ، މި އިންޓްރެސްޓް ނުހުންނަ ކަންތައްތައް ވެސް އެހެން ޓްރައި އައުޓް ކޮށްލާ އެހެން ހަދާ ހިތްވާތީވެ. ދެން ގޮއްސަ އޭރު ދިޔައިރުގަ މި އެހާ ރަނގަޅަކަށް ނޭނގެ މޫވް ކުރާކަށް ވެސް. ހަމަ އެހެން ކޮމްޕިއުޓަރުން އެހެން ކުޅެލާ އެއްފަހަރު މޫވްސްތައް ގޯ ތްރޫ ކޮށްލީ. އެއީ އިނގިރޭސިން އިނގުން. ދެން ނަންތަކަށް ކިޔާ އެއްޗިސްތައް. ދެން އެކަމަކު ނޭނގެ މި ނައިޓްސްތައް މޫވް ކުރާކަށެއް. ދެން އޭރުގަ މި ޕޯން ވެސް އެހެން ކިރިޔާ ކިރިޔާ އިނގުނީ. ދެން ޓްރައި އައުޓް ކޮށްލަން. ރާޒުވާގެ މި ކުޅިބައިތަކުގެ ނަންތައް ރަނގަޅަށް ދަސްވީ ހަމަ ކުޅެން އައި ހަފްތާއެއް ހާވަރު ދުވަސްތަކެއް ތެރޭގަ. ދެން މި އޭގެ ތެރޭގަ މަނާ ހުންނަ ކަމަށް، މަންތިރިޔާ ހުންނަ ކަމަށް މި ނަންތައް އެނގުނީ ހަމަ އައި ފަހުން. އޭގެ ކުރިއަކުން ނޭނގެ އެއަށް އެހެން ކިޔާ ކަމެއް. ރާޒުވާގެ ކުޅިބައިގެ ކުޅިތަކުގަ ހުންނާނީ މަނާ، ރިޔާ، އަސް، ބޮޑުބޯ، މި މަންތިރި، ދެން ބޮދު. ފުރަތަމަ މެޗަށް ދިޔައިރުގަ އެއީ ސިލެކްޝަންގަ މެޗް ކުޅުނީ. ދެން މެޗް ކުޅުނުއިރުގަ ޓައިމް ލިމިޓެއްގަ ކުޅުނީ. އެ ޓައިމް ލިމިޓް ތެރޭގަ އެންމެ ގިނަ ޕޮއިންޓުތައް ހުންނަ ކުއްޖެއް މޮޅުވާ ގޮތަށް. ދެން އަޅުގަނޑު ހީކުރީ ދަށްވާނެ ކަމަށް، އެއީ އެއްވެސް ވަރަކަށް ރާޒުވާ ނުކުޅޭތީވެ. ދެން އެހެން އުޅެނިކޮށް ނަސީބުގެ ގޮތުން އަނެއްކާވެސް މި ހަމަ ވަގުތު ފާއިތުވިއިރުގަ އަޅުގަނޑު އަތުގަ އިތުރަށް 3 ޕޮއިންޓްސް ހުރީ. ދެން އެގޮތުން ހޮވުނީ. ފެޑެރޭޝަން އައިސް ހަމަ ކޮންމެ ރެއަކު ވެސް ޕްރެކްޓިސް ކުރަމުން އައި މުބާރާތަށް. އެއީ ވެސް ހަމަ މުބާރާތަކަށާ އެއްކޮށް މި ކުރިއަށް ގެންދިޔަ ސިލެކްޝަނެއް. ދެން އެ މުބާރާތަށް ހަމަ ކޮންމެ ރެއަކު ވެސް އައިސް ފަރިތަކޮށް. ފުރަތަމަ ބޯޑް ބަހައްޓާއިރުގަ ފުރަތަމަ ހަނދާން ކުރަންވާ ކަމަކީ، ކަނާތަށް ހުންނަންވާނީ، އެއީ ރައިޓް ހޭންޑް ކޯނަރގަ ހުންނަންވާނީ ހުދު ސްކޮއާއެއްކަން. ދެން މަނާތަށް، މިތިބީ މަނާތަށް. ދެން މަނާތަށް މޫވް ކުރާއިރުގަ، ފުރަތަމަ މޫވް ކުރާއިރުގަ މި ދެ ސްކޮއާ ކުރިއަށް މޫވް ކުރެވޭނެ. ދެން އޭގެ ފަހުން މަނާތަކަށް މޫވް ކުރެވޭނީ ހަމަ ވަން ސްކޮއާ، ވަން ސްކޮއާ. ދެން ހުންނާނީ ބިޝޮޕްސް. ބިޝޮޕްސްތައް މޫވް ކުރާނީ ޑަޔަގޮނަލީ. ދެން ކޮންމެ ގޭމެއްގަވެސް ހުންނާނެ ބްލެކް ބިޝޮޕަކާ ވައިޓް ބިޝޮޕެއް. ވައިޓް ބިޝޮޕް މޫވް ކުރާނީ ހަމަ ޑަޔަގޮނަލީ ހުރިހާ ވައިޓް ސްކޮއާ، ބޯޑްގެ ހުރިހާ ވައިޓް ސްކޮއާއެއް ކަވަރ ކުރެވޭނެ ވައިޓް ބިޝޮޕްއިން. ދެން ބްލެކް ބިޝޮޕްއިން ހަމަ ޑަޔަގޮނަލީ ބޯޑްގެ ހުރިހާ ބްލެކް ސްކޮއާސްތައް ކަވަރ ކުރެވޭނެ. ދެން ހުންނާނީ އަސްތައް. އަސްއަށް މޫވް ކުރެވޭނީ އަބަދުވެސް އެލް ސްކޮއާއެއް ގޮތަށް. އެއީ އެއް ސްކޮއާ ކުރިއަށް ދެން ދެ ސްކޮއާ. ދެން ހުންނާނީ މަންތިރި. މަންތިރިއަށް މޫވް ކުރެވޭނެ ޑަޔަގޮނަލީ އެއީ މިހެން. ދެން ހޮރިޒޮންޓަލީ، ދެން ވަރޓިކަލީ ވެސް މޫވް ކުރެވޭނެ. ރިޔާ މޫވް ކުރާނީ ހޮރިޒޮންޓަލީ އެންޑް ވަރޓިކަލީ އަލޯން. ދެން ކިންގް. ކިންގަށް މޫވް ކުރެވޭނީ އަބަދުވެސް އެ ސްކޮއާ ކައިރީގަ ހުންނަ ސްކޮއާތަކުގެ ތެރެއިން ކޮންމެ ސްކޮއާއަކަށް ވެސް ކިންގަށް މޫވް ކުރެވޭނެ. މި ތްރެޓެއް ނެތިއްޖެއްޔާ، މިސާލަކަށް މި ޕޮން މިތާގަ އިންނަންޏާމު ކިންގަކަށް މޫވްއެއް ނުކުރެވޭނެ މިތަނަށް. އެއީ މީގެ ކަވަރ ކުރާ ސްކޮއާސްތައް ވީމަ. ފައްޓާއިރުގަ ހަމަ ފައްޓާނީ ބޭބީ ސްޓެޕްސްއިން. އެހާ ގިނައިރު ވަންދެން ނުހުރެވޭނެ، ވިސްނާކަށް ފޫހިވެސް ވާނެ. ދެން އެހެން ހަމަ ފަރިތަކުރަމުން، ފަރިތަކުރަމުން ހަމަ މި ކުޅުންތެރިޔާ ކުޅޭ ކުޅުމަކަށް ވިސްނައިގެން މި އޭގެ ވޭރިއޭޝަންސްތައް ހޯދާ އެހެން ހެދުމަށް ހަދާ. ދެން އެހެން ގޮސް ވަރަށް ގިނަ ވަގުތު ނަގާ. ދަސްކޮށްދޭން ފެއްޓީ ޒާހިރު ކޯޗް. އެއީ ހަމަ ކުޅުންތައް ކުޅެ، ދެން އެ އެއްޗިސްތައް ގޯ ތްރޫކޮށް ވޭރިއޭޝަންސްތައް ދަސްކޮށްދީ، ތިއަރީސްތައް ދަސްކޮށްދީ. ޒާހިރު ކޯޗް ފުރަތަމަ ދަސްކޮށްދޭން ފެއްޓީ. ފުރަތަމަ ރާޒުވާ ކުޅެން ފައްޓާއިރުގަ ކާއެއް އެހާ ބޮޑަކަށް އިފެކްޓްސްތަކެއް ނުހުންނާނެ. އެކަމަކު ހަމަ ކުޅެން ފެއްޓުމާއި ގުޅިގެން ހަމަ ބަރާބަރަށް ކުޅެންޏާމު މި އެލާޓް ވާނެ. އެހެން އެއްޗިސް އަބަދުވެސް ވަރަށް އެލާޓްގަ އުޅޭނެ. ދެން ކިޔަވާއިރަށް އޭތި ގުޅުން ހުރި ގޮތަކީ މިސާލަކަށް އެއްޗިސް މި ކިޔަވާއިރުގަވެސް އިތުރަށް އެ އައިޑިއާސްތައް މައިންޑް އެކްސްޕްލޯ ކުރާނެ. ދެން ކޮންސެންޓްރޭޝަން ސްޕޭން އިތުރުވާނެ. ދެން އެގޮތްގޮތަށް ކިޔެވުމަށް ހަމަ ވަރަށް ބެނެފިޝަލް. ރާޒުވާ ކުޅެން ފެއްޓިއިރުގަޔާ މިހާރުގެ ކިޔެވުމަށް ހުރި ގުޅުން، ކިޔެވުން ހަމަ ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކޮށް، ވަރަށް ކުރީގަ ކިޔެވުން ވެސް އޮތީ. ވަރަށް ފަސޭހަވޭ މި އެއްޗިސްތައް ދަސްކުރަން ވެސް، ހާއްސަކޮށް ހިސާބު ކަހަލަ މާއްދާތަކުގަ ކަލްކިއުލޭޝަންސްތައް ހެދުމާ އެކަންތައްތައް ކުރަން ވެސް ވަރަށް ފަސޭހަވެގެންދޭ. 2012 ވަނަ އަހަރު ހިއްކަޑުވާގަ އޮތް މުބާރާތެއްގަ. ދެން އޭގަ ވާދަކޮށް އޭރުގަ އެހާ ބޮޑަކަށް ނޭނގޭ، ކުޑަ އިންޓްރޮޑަކްޝަނެއް ހުރި ރާޒުވާއަށް އޭރުގަ. އެހެންވީމަ އެ މުބާރާތުގަ ރަނގަޅު ރިޒަލްޓެއް ނޫން ލިބުނީކީވެސް. އެކަމަކުވެސް ހަމަ ވަރަށް ޓްރައި ކޮށްގެން ކުޅުނު މުބާރާތެއް އެއީ. އެތައް ބައިވަރު ގްރޭންޑް މާސްޓަރސް، މި އިންޓަރނޭޝަނަލް މާސްޓަރސް، ފިޑޭ މާސްޓަރސް، ބައިވަރު އެމީހުންގެ މި ސްކިލް ލެވެލް ހަމަ ވަރަށް ތަފާތު. ވޯލްޑް ޔޫތް ޗެސް ޗެމްޕިއަންޝިޕްސްގައި މިދިޔަ އަހަރު ޑިސެމްބަރގަ އޭގަ އަޅުގަނޑު ރޭޓެޑް ޕްލޭޔަރަކާ އެކީ ކުޅެގެން ވަރަށް ޗެލެންޖިން މެޗެއް އެއީ. އަލްއައިން ޔުނިވަރސިޓީގަ އޮތް މެޗެއް އެއީ. ދެން އެ މެޗް ހަމަ ވަރަށް ޓަފް. ދެން އެކްސްޕެކްޓް ނުވާ ކަހަލަ ރިޒަލްޓެއް ލިބުނީ ވެސް ވިންނެއް އެއީ. ދެން ވަރަށް އުފާވި އެހާ ޓައިމް ސްޕެންޑް ކޮށްގެން އެ މެޗްގަ ކާމިޔާބު ކުރެވުނީތީވެ. އެއީ ދެން އެންމެ ފާހަގަ ކޮށްލެވޭ މެޗަކަށް ވި މެޗް. އެ މެޗްގަ ގާތްގަނޑަކަށް 3 ގަޑިއިރު ވަރު ހޭދަ ކުރެވުނު. އެއީ އޭޝިއަން އެމެޗަރ ޗެސް ޗެމްޕިއަންޝިޕްސް. ދެން އޭތި އޮތީ ލަންކާގަ ސިޓްރަސް ހޮޓެލްގަ. ދެން އެޔަށް ހޮވުނީ އަޅުގަނޑު ރާއްޖޭގަ ކުޅުނު މޯލްޑިވްސް ނެޝަނަލް އިންޑިވިޖުއަލް ޗެސް ޗެމްޕިއަންޝިޕް. އޭގަ ރޭންކިން ލިބިގެން އެ ރޭންކިން އޯޑާއަށް ކުދިން ފޮނުވި. ދެން އެގޮތަށް އަޅުގަނޑަށް އެއަށް ދާން ފުރުސަތު ލިބުނީ. ދެން އެއަށް ގޮއްސަ ހަމަ ޓަފް މުބާރާތެއް އެއީ. ދެން ހަމަ ވަރަށް ޓްރައި ކުރިން އެއްވަނަ ލިބޭތޯ ވެސް. ދެން އެކަން ލިބުނީ ދެވަނަ. ބަޓް ވަރަށް އުފާވޭ ކާމިޔާބެއް ލިބުނީތީ އެހާ ބޮޑު. އެއީ ސްރީލަންކާގެ WCMއަކާ ކުޅެގެން ދެވަނަ ލިބުނީ. ވަރަށް އުފާވި ރާއްޖެއަށް ކާމިޔާބެއް ހޯދަން ދެވުނީތީވެ. ދެން ފުރަތަމަ އިންޓަރނޭޝަނަލް މެޑަލް ވީމަވެސް ވަރަށް އެކްސައިޓެޑް ވެސް ވި. ދެން ވަރަށް އަންބިލީވަބަލް އެކްސްޕީރިއެންސެއް އެއީ. އިންޓްރެސްޓް ހުރިއްޖެއްޔާމު އެކަމެއްގަ ވާނެ ހަމަ ޓްރައި އައުޓް ކޮށްލަން ވިޔަސް، ހަމަ ކުޑަކޮށް ގޯ ތްރޫ ކޮށްލަން ވިޔަސް، އިންޓްރެސްޓް ހުންނަންޏާމު އެކަމެއް ވާނެ ކުރަން. އެއީ ދެން މިސާލަކަށް އޮބްސްޓަކަލްސް އުޅެންޏާމު، އެ އޮބްސްޓަކަލްސް ކުރަންވާނީ ކުރާ ހިތްވާ ކަމެއް. އިތުރުކަން މިސާލަކަށް ނުކުރާ ހިތްވާހާ ކަންތައްތަކެއް ކުރާކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ ކުރަންވާނީ ހަމަ ބޭނުންވާ ކަންތައްތައް. ޓްރައި ކޮށްލަން ބޭނުންވިޔަ ހަމަ ޓްރައި ކޮށްލަންވީ. ހަމަ ފައްޓާއިރުގަ ބޭސިކްސްތައް ދަސްކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އެކަމަކު ދެން ތިއަރީއާ ހިސާބަށް ދިޔާމަ މި އޯޕަނިންސްތައް ދަސްކޮށް، އެހާ ހިސާބުން ވަރަށް ޓަފް ވާނެ ކޮންޓިނިއު ކުރަން. އެ ވަރަށް ބޮޑަށް މި އެޓެންޝަން ދޭންޖެހޭނެ މި ދަސްކުރަން ބޭނުންވަންޏާ މި ޗެސްއަށް. އެ މި ތިއަރީސްތަކާ އެއްޗިސްތައް، ބިގިނިންސްތައް، އޯޕަނިންސްތައް މި ހުންނާނެ ބައެއް ކަހަލަ އޯޕަނިންސްތައް މި ހަމަ ހިތުދަސްކުރަން ޖެހޭ ކަހަލަ ޕޮޒިޝަންސްތަކާ ވެސް ހަމަ ކުރިމަތިވާނެ. މިހާރު ދެކެން ބޭނުންވަނީ ޓައިޓަލްއެއް ހޯދަން. އެއީ މިހާރުގެ އަޒުމަކީ. އަޒުވާއިން WFM ޓައިޓަލް ހޯދަން. އެއީ ވުމަން ފިޑެ މާސްޓަރ. އެ ޓައިޓަލްއަކީ މިހާރު އެއިމް މިކުރަނީ ޓައިޓަލް ހޯދުމަށް. ކުރިއަށް އޮތްތާގަ ހަމަ އަޒުމް ވަރަށް ވަރުގަދަކޮށް، ބަރާބަރަށް ޕްރެކްޓިސަސްތަކަށް އެޓެންޑްކޮށް، ޕްރެކްޓިސްކޮށް، ހަމަ ކޮންސެންޓްރޭޝަން، މި ހަމަ ޗެސްއަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ހަމަ ގަބޫލު ކުރަން އެ ޓައިޓަލް ޓްރައިކޮށްފިއްޔާ ލިބޭނެ. ކޮންމެ ކަމެއްގަ ވިޔަސް ހަމަ ޑިސިޕްލިން ހިފެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި މިސާލަކަށް ކަމެއް ކުރަންޏާމު އެކަމަކަށް ޖެހޭނެ އެޓެންޝަން ދޭން، ކޮންސެންޓްރޭޓް ކުރަން ޖެހޭނެ އެކަމަކަށް. ދެން އެކަމެއް ކުރަން ޕަންކްޗުއަލިޓީ ހިފަހައްޓަން ޖެހޭނެ. ދެން ރާޒުވާ ކުޅޭއިރުގަ ކުޅޭ ވަގުތު އޮޕޯނަންޓަށް އުނދަގޫ ކުރުން ކަހަލަ ކަންތައް، އުނދަގޫ ކުރެވިދާނެ. އެކަހަލަ ކަންތައްތަކުން ދުރުހެލިވެ ހަމަ ރަނގަޅަށް ވިސްނައިގެން މި ޑިސިޕްލިން މެއިންޓެއިން ކޮށްގެން ކުޅެވޭ ކުޅިވަރެއް ކަމުގަ ނިހާ ދެކެނީ. ފުރަތަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ދެން އަޅުގަނޑު ޝުކުރު އަދާކުރަން ބޭނުންވަނީ ޗެސް ފެޑެރޭޝަންއަށް އަޅުގަނޑަށް ޗެސް ކުޅުމުގެ ފުރުސަތު ދީ، އިންޓްރޮޑިއުސް ކޮށްދީ، މުބާރާތްތަކަށް އެ ހުރިހާ އެހީއެއް ވެދެނީ ޗެސް ފެޑެރޭޝަންއިން. ވީމަ ޗެސް ފެޑެރޭޝަނަށް ފުރަތަމަ ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަޔަށް، ހާއްސަކޮށް ބައްޕަޔަށް އެއީ އަޅުގަނޑު ކުރާ ހުރިހާ ދަތުރަކަށް މި އަޅުގަނޑު ސަޕޯޓް ކޮށްދީ ހިތްވަރުދީ ހަދާ. ދެން ޖަމާލުއްދީން ސްކޫލަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިކަން. އެއީ ޖަމާލުއްދީން ސްކޫލްގެ ފަރާތުން އަޅުގަނޑު މި ރާޒުވާއިން އިންޓްރޮޑިއުސް ވީ. ދެން ހަމަ ދެން އަޅުގަނޑުގެ ރަޙްމަތްތެރިންނަށާ އެންމެނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ސަޕޯޓް ކުރާތީ.